I get up, time is barely on our side. I don't wanna waste what's left. హాయ్ హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ స్వర్ణ స్వీట్ హోమ్. ఎలా ఉన్నారండి? అందరూ బాగున్నారా? మీరు ఎలా ఉన్నారు అనేది నా కామెంట్స్లో షేర్ చేయండి, ఓకేనా? ఈరోజు మనం ఈ వీడియోలో మంచి బ్యూటిఫుల్ ప్లేస్ అయితే మనం చూడబోతున్నాం ఫ్రెండ్స్. అదేంటంటే ఎత్తిపోతల వాటర్ ఫాల్స్ అండి. ఈ ఎత్తిపోతల వాటర్ ఫాల్స్ అనేవి మనకి మాచర్ల నుంచి నాగార్జునసాగర్ వెళ్ళే దారిలో ఫారెస్ట్ చెక్ పోస్ట్ అయితే వస్తుందండి మనకి. అక్కడి నుంచి మనకి రైట్ సైడ్ తీసుకుంటే 5 కిలోమీటర్స్ అయితే లోపలికి వెళ్ళాలన్నమాట. సో 5 కిలోమీటర్స్ వెళ్తే మనం అక్కడికి అప్పుడు ఎత్తిపోతల వాటర్ ఫాల్స్ దగ్గరికి చేరుకోవచ్చండి. చూశారు కదా, మేము ఇప్పుడు ఎత్తిపోతల వాటర్ ఫాల్స్ దగ్గర అయితే ఉన్నాం అనమాట. సో ఇదేనండి ఎంట్రన్స్ వచ్చేసి మనకి. ఇక్కడ మన టికెట్ అయితే తీసుకుంటే మనకి లోపలికి అయితే అలో చేస్తారనమాట. సో మేమైతే లోపలికి వచ్చేసాము. చూశారు కదా, మనకి ఎంట్రన్స్ దగ్గర నుంచి వాటర్ ఫాల్స్ దగ్గరికి వెళ్ళటానికి మనకి మధ్యలో వచ్చేసి ఇదంతా కూడా చుట్టుపక్కల మొత్తము చెట్లతోటి అయితే డిజైన్ చేశారు. మొత్తం చెట్లు ఉంటాయండి, పార్క్ అనమాట. పార్క్ లాగా డిజైన్ చేశారు. చాలా హ్యాపీగా ఎంజాయ్ చేయొచ్చండి. మనం హ్యాపీగా కూర్చొని ఫ్యామిలీ మొత్తం కూడా కూర్చొని ఏమైనా గేమ్స్ కూడా ఆడుకోవచ్చు అనమాట. అంత హ్యాపీగా ఎంజాయ్ చేయొచ్చు. చాలా బాగుంటుంది ఫ్రెండ్స్. చుట్టూ కూడా కొండలు కదా, చాలా చల్లటి గాలి అనమాట. చాలా బాగుంటుంది. మనం మార్నింగ్ నుంచి ఈవినింగ్ వరకు కూడా ఎంజాయ్ చేయొచ్చండి కూర్చొని, అంత హ్యాపీగా. చూసారు కదా, అందరూ కూడాను చక్కగా చైర్స్ వేసుకొని హ్యాపీగా ఎంజాయ్ చేస్తున్నారనమాట. ఇప్పుడైతే మనం వాటర్ ఫాల్స్ దగ్గరికి అయితే వచ్చేసాం ఫ్రెండ్స్. చూడండి, చాలా బాగుంది కదా. ఇది మనకి నల్లమల్లి ఫారెస్ట్ ఏరియా ఉంటుంది కదా. సో అక్కడి నుంచి అయితే మనకి వస్తుందంటండి ఈ వాటర్ అంతా కూడా. అక్కడి నుంచి వచ్చి మనకి ఈ కొండల మీద నుంచి కింద పడిపోతుందంట. 70 అడుగుల లోతుకైతే పడుతుందంటండి ఈ వాటర్ అనేది. చూసారు కదా, అందరూ కూడా ఇది ఎంజాయ్ చేస్తూ, ఎంత హ్యాపీగా ఎంజాయ్ చేస్తూ ఫొటోస్ అయితే దిగుతున్నారు. చూడండి, మేము వెళ్ళిన రోజు చాలామంది వచ్చారండి. అందరూ ఫొటోస్ దిగుతూ భలే హ్యాపీగా ఎంజాయ్ చేస్తున్నారనమాట. మేము కూడా ఈ చుట్టుపక్కల ఇదంతా కూడా కొండలు ఇవన్నీ చూస్తూ మేము కూడా ఫొటోస్ దిగుతూ చాలా హ్యాపీగా ఎంజాయ్ చేసామండి మా ఫ్యామిలీ మొత్తం కూడాను. ఆల్రెడీ నేను నాగార్జునసాగర్ వీడియో వచ్చేసి నేను 2 వీడియోస్ అయితే నేను పోస్ట్ చేసి ఉన్నాను ఫ్రెండ్స్. మా జర్నీ వీడియో వచ్చేసి, అలాగే నాగార్జునసాగర్లో ఏమేమి విజిట్ చేసామనేది కూడా నేను పోస్ట్ చేసి ఉన్నాను. నా ఛానల్లో ఉంది. ఎవరైనా చూడకపోతే తప్పకుండా చూడండి ఫ్రెండ్స్. తర్వాత వచ్చేసి మనకు అసలు ఎత్తిపోతలు అనే పేరు ఎలా వచ్చింది ఏంటనేది కూడా వాళ్ళు బోర్డు అనేది మనకి చరిత్ర గురించి పెట్టారనమాట. చూడండి, ఇది పూర్వకాలంలో యతీశ్వరులు తపోస్థలం అంటండి. ఇక్కడ వాళ్ళు తపస్సు చేసుకుంటూ ఉండేవాళ్ళంట. సో అందుకని దీన్ని ఎత్తి తపోస్థితి అనేవాళ్ళంట. అది పోను ఏమైపోయిందంటే దాని పేరు వచ్చేసి మనకి ఎత్తిపోతలుగా స్థిరపడిపోయిందంటండి ఆ పేరు అనేది. అందుకని ఎత్తిపోతలు అనే పేరు అనేది వచ్చిందంట మనకి. సో ఇక్కడ వచ్చేసి ఇది క్రొకోడైల్ ఉంటాయంటండి. ఇక్కడ కింద వాటర్లో అంతా కూడా మనకి క్రొకోడైల్స్ అనేవి ఎక్కువగా ఉంటాయంట. సో అది చూశారు కదా, మనకి చుట్టూ ఏరియా కూడా ఇలా ఉంటుందండి. మనం హ్యాపీగా నడుస్తూ చక్కగా కబుర్లు చెప్పుకుంటూ ఎంజాయ్ చేయొచ్చు అనమాట. ఒకప్పుడు చూసారు కదా, మీకు అక్కడ ఒకటి బిల్డింగ్ కనిపిస్తుంది కదా. ఆ బిల్డింగ్ వచ్చేసి మనకి రూమ్స్ ఉంటాయంటండి. ఆ బిల్డింగ్లో వచ్చేసి రూమ్స్ అనమాట. మనకు కావాలంటే అక్కడ స్టే చేయొచ్చు అనమాట. నైట్ ఉండి కొంతమంది హ్యాపీగా ఎంజాయ్ చేసే వాళ్ళు ఉంటారు కదా. సో మనం ఉండి ఎంజాయ్ చేయాలనుకుంటే కూడా మనకి రూమ్స్ అనేవి అవైలబుల్గా ఉంటాయంటండి అక్కడ. చూశారు కదా, అందరూ కూడా నడుస్తూ చక్కగా కబుర్లు చెప్పుకుంటూ భలే ఎంజాయ్ చేస్తున్నారనమాట. మేము కూడా హ్యాపీగా దాదాపు 2-3 అవర్స్ అయితే మేము అక్కడ గడిపామండి. చాలా హ్యాపీగా ఎంజాయ్ చేసామన్నమాట. చూసారా, అదేనండి ఇక్కడ మనకి రూమ్స్ అనేవి కూడా అవైలబుల్గా ఉంటాయంట. అంతకుముందలైతే ఇక్కడికి మనము ఫుడ్ కూడా తెచ్చేసుకొని ఇక్కడ మనం తినచ్చు. కానీ ఇప్పుడైతే మనకి సిచ్యువేషన్స్ బాగాలేవు కాబట్టి బయట. సో ఇప్పుడైతే మనకి ఫుడ్ ఎలా అనేది లేదండి లోపలికి. లేకపోతే అంతమందిలో అందరూ చక్కగా హ్యాపీగా ఫుడ్ తెచ్చేసేసుకొని కూర్చొని అందరూ కూడా సరదాగా ఇదంతా ఎంజాయ్ చేస్తూ తింటూ ఎంజాయ్ చేసేవాళ్ళంట. ఇప్పుడైతే ఫుడ్ ఎలా లేదని చెప్పారండి మాకు. ఇది చూసారు, ఇదంతా కొండ ప్రాంతం అండి. మొత్తము కింద లోయ అనమాట. ఇది చూడండి, నేను ఎడ్జ్ దగ్గర నుంచి మీకు చూపిస్తున్న కిందకి చూడండి ఎంత లోయ ఉందో. ఈ చుట్టుపక్కల అంతా కూడా కొండలండి, మొత్తం కొండలు లోయలు అయితే పచ్చని చెట్లండి, మొత్తం గ్రీనరీ అనమాట. చాలా బాగుంది. సరదాగా ఎంజాయ్ చేయాలనుకున్నప్పుడు మాత్రం హ్యాపీగా వెళ్ళి ఎంజాయ్ చేయండి ఫ్రెండ్స్. ఈ వీడియో నచ్చిందా ఫ్రెండ్స్? మరి నచ్చితే నా ఛానల్ తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అదేవిధంగా పక్కనే ఉన్న బెల్ ఐకాన్ కూడా యాక్టివేట్ చేసుకోండి ఫ్రెండ్స్. అలా చేయడం వల్ల నేను ఈ వీడియో అప్లోడ్ చేసిన ముందుగా మీకు నోటిఫికేషన్ అనేది వస్తుంది ఫ్రెండ్స్, ఓకేనా? ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. అదేవిధంగా మన ఛానల్ తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్, ఓకేనా? థ్యాంక్స్ ఫర్ వాచింగ్.